కేరళలో భారీ వర్షాలు బీభత్సాన్ని సృష్టిస్తున్నాయి. వర్షాల దాటికి కొండ చర్యలు విరిగిపడటం, ఇళ్లు నీట మునగటం, పలువురు వరదల్లో గల్లంతు కావడంతో కేరళ రాష్ట్రంలో దిగ్భ్రాంతికర వాతావరణం నెలకొంది. భారీ వర్షాలు ఆస్తి ప్రాణ నష్టాన్ని కూడా కలిగిస్తున్నాయి. భారీ వర్షాల కారణంగా ఇప్పటి వరకు కేరళలో 35 మంది వరకు చనిపోయినట్లు తెలుస్తోంది. వరద నీరు భారీగా ఆనకట్టలకు పోటెత్తుతోంది. దీంతో డ్యాంల వద్ద నీటి మట్టాలు ప్రమాదకర స్థాయికి చేరుకున్నాయి. ఈ నేపథ్యంలో రాష్ట్ర వ్యాప్తంగా 11 డ్యాంల వద్ద రెడ్ అలర్ట్ ప్రకటించారు అధికారులు. ఎర్నాకుళం, ఇడుక్కి జిల్లాల్లో హై అలర్ట్ జారీ చేశారు. వరద ప్రభావిత ప్రాంతాలు, లోతట్టు ప్రాంతాల్లోని ప్రజలను సురక్షిత ప్రాంతాలకు తరలిస్తున్నారు. 11 ఆనకట్టల వద్ద రెడ్ అలర్ట్ జారీ చేసిన నేపథ్యంలో ప్రజలంతా సురక్షిత ప్రాంతాలకు తరలి వెళ్లాలని ముఖ్యమంత్రి సూచించారు. వరద బాధితుల కోసం రాష్ట్ర వ్యాప్తంగా ప్రభుత్వం 247 క్యాంపులను ఏర్పాటు చేసింది. కక్కీ డ్యాం 2 షట్టర్లను తెరవడంతో పంపా నది నీటిమట్టం బాగా పెరుగుతోంది. దీంతో శబరిమల అయ్యప్ప స్వామి దేవాలయానికి భక్తుల యాత్రను అధికారులు నిలిపివేశారు. ఇక భారీ వర్షాల కారణంగా కేరళ పబ్లిక్ సర్వీస్ కమిషన్ అక్టోబర్ 21, 23 తేదీల్లో జరగాల్సిన పరీక్షలను వాయిదా వేసింది. వాటి తేదీలను తర్వాత ప్రకటిస్తామని చెప్పారు. పలు చోట్ల కొండ చర్యలు విరిగిపడటంతో అనేక ప్రాంతాలకు రాకపోకలు నిలిచిపోయాయి. కొట్టాయం, ఇడుక్కి జిల్లాల్లో సహాయక చర్యలు కొనసాగుతున్నాయి. ఇక పలు చోట్లయితే వరద ధాటికి ఇళ్లకు ఇళ్లే వరద నీటిలో కొట్టుకుపోతున్న పరిస్థితి కనిపిస్తోంది కేరళలో.